আমার দয়াল নবীরে সালামি পেশ গরের, নবীর দরুদ শরীফ পাঠ গরের। আর খোদায় হঅদে, ইয়া আইয়ুহাল্লাযীনা আমানু, ইমানদার অল, আঁই খোদা তোঁয়ারারে এক্কান সবক দির। ও আঁর ইমানদার, আঁই খোদার নামাজ ন ফরি, নামাজ আঁই খোদার লাই বন্দা ফরদে। ও ইমানদার অল, আঁই খোদার রোজা ন রাখি, ইমানদার অলে আঁই খোদারে ফাইবার লাই রোজা রাখে দে। ও ইমানদার অল, আঁই খোদা হজ ন গরি, আঁর বন্দা অল আঁই খোদার লাই হজ গরে দে। আঁই জাকাত ন দি, আঁর বন্দা অলে আঁই খোদারে ফাইবার লাই জাকাত দে দে। আঁই হনো এবাদত ন গরি, কিন্তু আঁই খোদা 24 ঘন্টা এক্কান এবাদত গরি, ইয়েন অইয়ে দে আরশর মুআল্লাত বই বই আমার দয়াল নবীর দরুদ শরীফ তেলাওয়াত গরি। ইতারা মুনাফিকি গরদ্দে আঁই নবী দেখি, কিন্তু ইতারারে মারন যাইতো ন। কিয়া? হদে এগুন নামে মুসলমান, এই কারণে ইহুদি, নাসারা, খ্রিস্টান, কাফের, মুশরিক, বেদ্বীন, ইতারা জানে দে এগুন কি? মুসলমান। ইতারারে আঁরা যদি মারি, তাইলে ইতারা আতর তালুত নিজর তালি মারিবো। ইতারা কি মারিবো দে? ইহুদি অলে আঁসিবো, নাসারা অলে আঁসিবো, হিন্দু, বুদ্ধ, খ্রিস্টান অলে আঁসিবো। হদে এহন চলদ্দে মুসলমান মুসলমানর লয়, ঠিক কিনা হঅ না? এই কারণে আঁর নবী হদে, ও ফারুক আজম, সবর ধর, সবর, সবর। আঁর নবী হদে, নবীজির যেতাক্কিন আঁর নবীর আদর্শ আছিল, আঁর নবীর যেতাক্কিন চরিত্র আছিল, এন্ডের ভিতরে এক্কান দামি আঁর রসুলর অন্যতম বৈশিষ্ট্য, চরিত্র, আদর্শ আছিল দি, আঁর নবীর হাছে যত ঝড়, তুফান, বিজলি, ঠাডাল, যত রকমর তুফান, বিপদ, মুসিবত আয়োক, আঁর নবী সব সময় ধৈর্যের পরীক্ষাত কামিয়াব অইয়ে। আঁর রসুলে ধৈর্য ধরগি, আঁর নবী ধৈর্যর শিক্ষা দিয়ে। উম্মত, বিপদ আইলে ধৈর্য ধর, উম্মত, বিপদ আইলে ধৈর্য ধর। গেইগো না? সালাতুল্লাহ আলাইকুম। কার লাগিয়া কান্দো রে মন, কার লাগিয়া, কার লাগিয়া কান্দো রে মন। কেউ তো তোমার আপন হবে না, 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 যে জন হবে। আরো জোরে, যে জন হবে। ইতারাত্তুন এশ গরে। বেক্কুন ভুক লাগ্গি। হানা ফিনা মনে হদ্দে যেন বউত দিন ফইয্যন্ত ন হাদে। মিউ মিউ গরি হদ্দে, জজবা ন উডত্তু। মহব্বত লই নবীর প্রেমর জোয়ার লই নে। নবীর আশেক অলে, ইতারা শত মাস উয়াইস্যে তাইলেও নবীর আশেক অলর লাগি কিচ্ছু ন। নবীর আশেক অলর লাগি কিচ্ছু। কিয়া? আঁর রসুলে হদে আশেক অলত্তুন হানা হন ন ফরে। হদে কিয়া? আঁই নবীর ইজ্জত, আঁই রসুলর শান ও মানর হতা হইলে আশেক অলর ফেট ভরি যাইবো। ওয়াজ উনতে লাইগ্যো দে ফেট ভরে না ন ভরে? হঅ না, ফেট ভরে না ন ভরে? রুহানি, যিয়ান আধ্যাত্মিক, আত্মিক, তাত্ত্বিক, যিয়ান আঁরাত্তুন আকিদা লাগ্গি, ইয়ান রুহানি ভাবে ইয়ান মজা লাগের, স্বাদ ফাইর, আনন্দ লাগের, আঁরার ফেট ভরি যার গই, আঁরাত্তুন আর কিছু হন ন ফরে, নবীর আশেক অলত্তুন হানা ন লয়, নবীর আশেক অলত্তুন লাগে দে ইমানি খোরাক। ঠিক কিনা হঅ না? কার লাগিয়া কান্দো রে মন, কার লাগিয়া কান্দো রে মন, কার লাগে? কেউ তো তোমার আপন হবে না, না, যে জন হবে আপনার সে তো মদিনা, যে জন হবে আপনার সে তো মদিনা। পেয়ারা হাজিরিন, আঁর রসুল দুনিয়াত আইস্যে দে খতনা গরা অবস্থায়। নবীর চেহারা মোবারকত নূর চমকার, সুরমা লাগানো, বেহেশতি আতর লাগানো, বেহেশতি পোশাক পরা। খাজা আব্দুল মুত্তালিব, আঁর নবীর দাদা, ইবা বয়ান গরেদ্দে, আঁই কাবা শরীফত তাওয়াফ গরিগেলাম। তাওয়াফ গরির, এদিন্নে রবিউল আউয়ালর 11 তারিখ রাতি, আঁই কাবায়ে মুআজ্জামার তাওয়াফ গরির। তাওয়াফ গইত্তে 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 হঠাৎ গরি দেখিলাম দে কাবার গিলাফে হতা হর, কাবার দেওয়ালে হতা হর, কাবা শরীফর ভিতরত্তুন আওয়াজ আইয়ে, হাজারে আসওয়াদত্তুন আওয়াজ আইয়ে, মিজাবে রহমতত্তুন আওয়াজ আইয়ে, রুকনে ইয়ামানিত্তুন আওয়াজ আইয়ে। আসমান ঝুঁকি গিয়ে, তারাঅল ঝুঁকি গিয়ে। আঁই তাওয়াফ গইত্তে গইত্তে দেইলাম দে আল্লাহর ঘর, খানায়ে কাবা এক্কান ভাঙ্গা ঘর ঝুঁকি গিয়ে। শুধু ঝুঁকি দে ন, টর্চ লাইট মারিলে যেভাবে দীর্ঘ লম্বা পথ আলো যা, আঁই দেখিলাম দে খাজা আব্দুল্লাহর ভাঙ্গা ঘরত্তুন উগ্গা টর্চ লাইটর আলো আইয়ে, আলো এগিন খানায়ে কাবার গিলাফত ফরি, গিলাফে ঝিলমিল ঝিলমিল গরের। বুঝিলাম, ও কাবা, হনদিন হতা ন হস, ও কাবার গিলাফ, হনদিন আওয়াজ ন গরস। ও হাজারে আসওয়াদ, এইভাবে হনদিন আওয়াজ নাই। মক্কার ফাআর আওয়াজ ন গরে। আরে কিসের আওয়াজ? কিসের আওয়াজ? কাবা উত্তর দের, ও খাজা আব্দুল মুত্তালিব, অনে কাবার মুতাওয়াল্লি, আঁই কাবা অনরে হইদ্দি, এতদিন পর্যন্ত 360 মূর্তি আঁরার ভিতর রাখিয়েনে, আঁরারে দুনিয়ার অসভ্য মানুষ অলে বরবাদ গরি দি, অপবিত্র গরি দি, আঁরা নির্যাতিত আছিলাম, নিপীড়ন অইলাম, আঁরা নির্যাতন অইলাম, আঁরা তো মজলুম। তবে আজিয়া খুশির বিষয়, আজিয়া আনন্দর বিষয়। অনে বই ন থাইক্কন, খাজা আব্দুল্লাহর ঘরত যঅ, ইমামুল আম্বিয়া মা আমেনার কোলত তশরিফ আইন্যে। আরো জোরে হঅ না। হন আইস্যে দে? فرشتوں کی سلامی دینے والے فوج گاتی تھی، اے فرشتوں کی سلامی دینے والے فوج گاتی تھی، جناب آمنہ سنتی تھی، یہ آواز آتی تھی۔ আঁর নবী যেদিন আমেনার কুলত আইস্যে, এদিন আঁর নবীর কলিজার টুকরা মা শিয়ারি বেফর গিয়ে দে। সুবহানাল্লাহ হঅ না। আরো জোরে হঅ না। হদ্দে আঁই আমেনা দেখিলাম দে, আঁই দেখিলাম দে, আঁর নুরানি পুতুল ইবে দুনিয়াত আইয়েনে, দুনিয়ার ফুয়া অলে ওয়া ওয়া গরি হাঁদে, কিন্তু আঁর নুরানি পুতুল ইবে সইদাত ফরি রব্বি হাবলি উম্মত হই হই হাঁদে। উম্মত হই হই হাঁদে। আঁই দেখিলাম, আঁর ফুয়ারে আতে কুলত লন ন ফরে। কুদরতি ভাবে, কুদরতি ভাবে আঁর বেটা আঁর হাত মুবারকর মাঝে জমিনত্তুন উডি গিয়ে। আঁই আমার পেয়ারা নবীর নুরানি চেহারা চাই চাইয়েনে কপাল মুবারকত চুমু দি গুজরি গুজরি হাঁদি। মাবুদ রে, 6 মাস আগে খাজা আব্দুল্লাহ দুনিয়াত্তুন এন্তেকাল, 6 মাস পরে দুররে এতিম, ইমামুল আম্বিয়ার সমস্ত উভয় জাহানর সরদার আমেনার কুলত আইস্যি, আজিয়া খাজা আব্দুল্লাহ যদি দেখতো কত খুশি অইতো। আমেনা, দুনিয়া ওয়ালা তোঁয়ারারে বয়ান দির, আঁর বেটাত্তুন নুরানি কপাল মুবারকত্তুন উগ্গা নূরের ঝলক এন ভাবে সারা দুনিয়াত ফরি গিয়ে দে। আঁই মক্কার ভাঙ্গা ঘরত, সিরিয়ার বড় বড় কোঠা দালানত, হত বড় বড় দালান হাজার হাজার মাইল দূরে, আঁই আমেনা আঁর ভাঙ্গা ঘরত্তুন এগিন বেক্কিন দেইক্যে। শুধু তাই ন, আসমানত্তুন ফেরেশতা জমিনত আই গিয়ে, খানায়ে কাবার চতুর্দিকে কোটি কোটি ফেরেশতা। নামাজর মতো কাতার ধরিয়েনে বেগ্গুনে আমার দয়াল নবীরে সালামি পেশ গরের, নবীর দরুদ শরীফ পাঠ গরের। আঁর খোদায় হঅদে, ইয়া আইয়ুহাল্লাযীনা আমানু, ইমানদার, আঁই খোদা তোঁয়ারারে এক্কান সবক দির। ও আঁর ইমানদার, আঁই খোদা নামাজ ন ফরি, নামাজ আঁই খোদার লাই বন্দা ফরে দে। ও ইমানদার অল, আঁই খোদা রোজা ন রাখি, ইমানদার অলে আঁই খোদারে ফাইবার লাই রোজা রাখে দে। ও ইমানদার অল, আঁই খোদা হজ ন গরি, আঁর বন্দা অল আঁই খোদার লাই হজ গরে দে। আঁই জাকাত ন দি, আঁর বন্দা অলে আঁই খোদারে ফাইবার লাই জাকাত দে দে। আঁই হনো এবাদত ন গরি, কিন্তু আঁই খোদা 24 ঘন্টা এক্কান এবাদত গরি, ইয়ান অইয়ে দে আরশর মুআল্লাত বই বই আমার দয়াল নবীর দরুদ শরীফ তেলাওয়াত গরি। আরো জোরে হঅ না। অতএব, ও ফেরেশতা অল তোঁয়ারা, আঁই খোদারে রাজি গইত্তো চাইলে দয়াল নবীর দরুদ শরীফ ফরো, আসমান ওয়ালো দয়াল নবীর দরুদ শরীফ ফরো, জমিন ওয়ালো দয়াল নবীর দরুদ শরীফ ফরো। আঁই আমানা আমার নুরানি বেটারে যেত্তে কুলত লইলাম, তহন দেখিলাম দে চতুর্দিকেত্তুন শুধু দরুদর আওয়াজ বাইর অর। عرش پہ تاجا چیر چار، فرش پہ طرفہ دو مدام۔ ইমামে আলা হযরত, عرش پہ تاجا چیر چار، فرش پہ طرفہ دو مدام۔ خانے جدھر لگا آئیے، خانے جدھر لگائیے، تیرے ہی داستان ہے۔ ইমামে আলা হযরত হঅদে, আরশ ওয়াজমত ধুমধাম চলের, নাচানাচি চলের, ফেরেশতা অলে নাচানাচি গরের, হুর গেলমান অলে বেহেশত অলরে ফাড়াই ফেলার, বেগ্গুনে মিষ্টি বিতরণ গরের, মিষ্টি বিতরণ গরের, আমার দয়াল নবী মুস্তফার দরুদ শরীফ ফরের। আসমান, সমস্ত আসমানত দরুদ শরীফর আওয়াজ চলের, খানায়ে কাবার মাডত দরুদ শরীফর আওয়াজ চলের। আমানা হঅদে, আঁর বেটারে আঁই কুলত লনর ফরে, আঁর কান মোবারকদি আসমান জমিনর সমস্ত দরুদে পাকর আওয়াজ আঁই আমানা শুন্নি। হষ্ট ন হনো? হতা ঠিক কেন? হতা তেন্ড ন, হতা হন্ডে? ও রবিয়া, তাহাজ্জুদর ফানি আইন্নো দে, তোঁয়ারে কিছু দন ন ফরিবো না? আঁই নবী তো হাইল্লাতে ন আই, আঁই আইস্যি দে কিয়ামত ফইজ্জন্ত উম্মত অলরে দিবেল্লাই। হঅ না, দিত ফারে না ন ফারে? سب سے اعلیٰ، اعلیٰ ہمارا نبی، اے سب سے ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی، سب سے لاما۔ کون دیتا ہے دینے کو منہ چاہیے، کون دیتا ہے دینے کو منہ چاہیے، کون دیتا ہے دینے کو منہ چاہیے۔ আরে হনে হয় দে দিত ন ফারে, আমার দয়াল নবী নিয়ামতর ভান্ডার লই উম্মতর লাই বই থাকি, উম্মত, আঁই নবী তোঁয়ারারে দান গরিগো। ইতারা ন মাতর দে, মহব্বত লই হঅ। আঁর নবী, দয়াল নবী, আহলে সুন্নত ওয়াল জামাতর বিশ্বাস গরে দে, উম্মতে গুনুর নবী, সুন্নি অলর নবী, শুধু দুনিয়াত দে দে ন, আঁর নবী কবরর জমিনত উম্মত অলরে দে, শুধু কবরর জমিনত ন, হাদিসে পাকত স্পষ্ট লেখা আছে, আঁর নবী হাশরর ময়দানত তিন্নান জাগাত আঁর নবী চরকার মতো ঘুরের দে, উম্মত অলরে দান গরিবে। আরো জোরে হঅ না সুবহানাল্লাহ। وللآخرة خير لك من الأولى، وللآخرة خير لك من الأولى. আল্লায় হঅদে, বন্ধুরে, অনর 63 বছর জীবনী অনে ছাড়ি দঅ, ইয়ান তিয়াগ গরো। নবীরে, অনে মদিনার রওজায় আতহারত মধ্যে ঘুম যাইবাল্লা অনে প্রস্তুতি লঅ। কিয়া? ইয়া রাসূলুল্লাহ, রওজা শরীফত কিয়ামত পর্যন্ত বই বই উম্মতর জীবনর গুনাহ মাফ গরাই ফেলন ফরিবো। সুবহানাল্লাহ। মহব্বত লই হঅ না। আরো জোরে হঅ না। মালাকুল মউত আইস্যে। মালাকুল মউত। হঅ না, মালাকুল মউত। শেষ গরি দিতাম নি, শেষ গরি দিতাম নি? হ্যাঁ, চলিবো নাকি? আচ্ছা, তাইলে ভালা আছো নি? আল্লাহ কবুল গরুক, আমিন হঅ না। মালাকুল মউত আইস্যে, आप किस लिए आया? या रसूलल्लाह, आपकी रूह मुबारक कब्ज करने की आया। মালাকুল মউত হঅদে, ও মালাকুল মউত, অনে কিল্লাই আইস্যন দে? রসুলরে, এতদিন আইস্যিলাম দে অনর বন্ধুত্বর খাতিরে, অনল্লা দেহা গরিবাল্লাই। নবী, আজি আইস্যি দে অনর রুহ মুবারক কবজা গরিবাল্লাই। আজি অনল্লা হতা হইতাম নয়, অনর রুহ মুবারক কবজা গরিবাল্লাই আইস্যি। আল্লাহ বয়ান দে, إنك ميت وإنهم ميتون। নবীরে, আদম নবীত্তুন ঈসা নবী পর্যন্ত হনো নবী দুনিয়াত নাই, বেক্কুন খোদার ডাকে সাড়া দিয়ে দুনিয়াত্তুন গিয়ে গই। ইয়া রাসূলুল্লাহ, অনত্তুন যন ফরিবো খোদার দিদারত, অনত্তুন যন ফরিবো খোদার দিদারত। আর রসুলে হঅদে মালাকুল মউতরে, ও মালাকুল মউত, মালাকুল মউত, তুঁই একলা আইস্যো, আঁই নবীর দরবারত বরাবর 23 বছর, 1 বছর, 2 বছর ন, বরাবর 23 বছর জিবরাইল আমিন আল্লাহর 30 পারা কালামুল্লাহ শরীফ আঁই নবী ফারত যাইলে ফারত আইন্যে, আঁই যদি আটলান্টিক মহাসাগর যাই, এন্ডে জিবরাইল আমিন আঁই নবীল্লাই কোরআন পাক আইন্যে, আঁই নবী গারে হেরাত যাই, এন্ডে জিবরাইল আমিন আঁই নবীল্লাই কোরআন আইন্যে, আঁই যেত্তে গারে সওরত যাই, এত্তে জিবরাইল আমিন আঁই নবীল্লাই কোরআন আইন্যে, আঁই যেত্তে হাদিজাতুল কুবরার ঘরত ঘুম যাই, আঁই নবী যাইদ্দে ঘুম, ঘুমর ভিতরে জিবরাইল আমিন আঁই নবীল্লাই 30 পারা কালামুল্লাহ শরীফ আইন্যে, আঁই বদরর ময়দানত গেই, এন্ডে জিবরাইল আমিন আঁই নবীল্লাই কোরআন আইন্যে, আঁই উহুদর ময়দানত গেই, এন্ডে জিবরাইল আমিন আঁই নবীল্লাই কোরআন আইন্যে। যিবা দিনে রাতে 24 ঘন্টা আমি নবী মুস্তাফার উঁয়ারে উঁয়ারে আছিল। আজিয়া আঁই নবী মুস্তাফার রুহ কবজ গরিবাল্লাই আইস্যন দে জিবরাইল হঅদে, أين جبريل، أين جبريل، أين جبريل؟ জিবরাইল হঅদে, هو في السماء الأولى، يا رسول الله। আল্লাহ যেত্তে হুকুম গইর্গে, আল্লাহ যেত্তে নির্দেশ গইর্গে, জিবরাইলল্লা পরামর্শ গরিবাল্লাই, জিবরাইলল্লা হতাবার্তা হইবাল্লাই সময় ইয়ান আঁই ন ফাই। সাঁ সাঁ গরি সিদরাতুল মুনতাহাত্তুন সাত আসমান পার অইনে মদিনা শরীফ আইদ্দে জিবরাইল আমিনরে প্রথম আসমানত দেহি আইস্যিলাম। আরে হতা ইয়ান হইতে দের নাই। জিবরাইল নিজর পাখা লাগাইনে সাঁ সাঁ গরি হতা ইয়ান মালাকুল মউতে হঅর। জিবরাইল আঁর নবীর কদমত উপস্থিত অই জিবরাইলর দুই চোগত্তুন top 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 চোগর ফানি ফরের। ইয়া, ও জিবরাইল, হাঁইনতে গেলে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই ওই জিবরাইল, যিবা আদম নবীর দরবারত আইস্যি, আঁই ওই জিবরাইল, যিবা নূহ নবীর দরবারত আইস্যি, আঁই ওই জিবরাইল, যিবা ইব্রাহিম নবীর দরবারত আইস্যি, আঁই ওই জিবরাইল, যিবা 2,24,000 নবী অলর দরবারত আইস্যি, আঁই ওই জিবরাইল, যিবা দয়াল নবী ইমামুল আম্বিয়ার দরবারত আইস্যি। হতা ইয়ান হই আবার চিল্লাই চিল্লাই হাঁদে, ইয়া রাসূলুল্লাহ, আগামী কাইল সকাল বেলাত্তুন আর অনর কদমত আঁই জিবরাইল আইত ফাইত্তাম ন। জিন্দাবাদ। জিবরাইল আমিন হাঁদে, রসুল, খোদা রব্বুল আলামিন আঁই জিবরাইলরে ডাকিনে হই দিয়ে দে, জিবরাইল, আঁর নবীর দরবারত আর যন ফইত্তো ন। 30 পারা কালাম ইবা পরিপূর্ণ অই গিয়ে। ইয়া রাসূলুল্লাহ, অনর নুরানি চেহারা আনোয়ার, ইয়ান চাই চাইনে আঁই জিবরিল দিন হাডাইতাম, আঁই জিবরিল দিন হাডাইতাম। রসুল, কিন্তু আগামী হালিয়াত্তুন অনর লয় আর দেহা অইতো ন। এই কারণে আঁই হাঁদিদ্দি। মালাকুল মউতে হঅদে, ইয়া রাসূলাল্লাহ, অনর রুহ মোবারক কবজ গরিগুম। হঅদে ন, রুহ মোবারক কবজ গরিবার আগে লামাকানর খোদার লয় আঁই নবীর লয় এক্কান বিশেষ হতা আছে। মহব্বত লই হঅ না, সুবহানাল্লাহ। মালাকুল জিবরিল আমিন আল্লাহর দরবারত গেইয়্যে, মাবুদ, অনর রসুলে হতা এন হইয়্যে, অনর লয় নাকি বিশেষ এক্কান হতা আছে। আল্লাহ কুদরতর টেলিফোন লাগাইয়্যে, ইয়া রাসূলাল্লাহ, অনে কি হইবেন তাড়াতাড়ি হন। আর রফিকি বিল আ'লা, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, মওলার দিদার সর্বোচ্চ, মওলার দিদার, মওলার সাক্ষাৎ অইলদে সব চাইতে বড় দামি নিয়ামত। আঁর রসুল হঅদে।